กาแฟของวันค่ะ มา โอ้ย มีแฮงชื่นใจ สุดยอดเลยค่ะ แดดยังบ่ออกซ้ำเลยค่ะ มื้อนี้มันเป็นงานมื้อแรกของพิธีวันประเพณีกินไข่เนาะค่ะ ทางนี้เพิ่นเอิ้นงานอีสเตอร์ อยู่ทางนี้เพิ่นเอิ้นปาส กินไข่ เอาไข่มาวาดรูปว่างั้นเด้อปะ มันก็เอิ้นกระต้มมา 10 หน่วย เอ้ย บางเตื้อยังบ่ได้กิน มันยังฮ้อนอยู่นะคะเด้อ งานกินไข่ค่ะ มื้อนี้ก็กินไข่วาดรูปเนาะค่ะเนาะ วาดรูปนำไข่ สวยงามเด้อค่ะ เพิ่นทำกัน มันเป็นประเพณี อ่ะ จักหน่อยก็ได้กินกาแฟ ต้ม 10 ลูกมื้อนี้ ยังฮ้อนๆ อยู่ ไปก่อนเลยจ้า